한번 인사드리겠습니다. 저는 여러분들의 마음에 800개가 되고 싶은 강승현입니다. 반갑습니다. 네, 일단 제가 이렇게 큰 대한민국 대표 축제인 청석 사과축제에 초대받게 되어서 진심으로 영광입니다. 반갑습니다, 여러분. 네, 감사합니다. 감사합니다. 너무 춥지 않으세요? 추우시죠? 여러분 조금 추우시겠지만 네, 제 뒤에도 멋진 가수분들이 많이 계시니까 우리 여러분들 끝까지 자리해 주시길 바랄게요. 아시겠죠? 감사합니다. 와, 정말 많은 분들 와주셨는데 혹시 군수님 어디 계신가요? 안녕하세요. 윤경희 군수님 안녕하세요. 인사드리겠습니다. 제가 사실 사과축제 진짜 몇 년 전부터 너무 오고 싶었는데 제가 그래서 정말 1년 전부터 뭘 입고 가야 되나 혼자 고민했어요. 그런데 오늘 이렇게 드디어 초대받게 되어서 진심으로 반갑고 또 감사드립니다. 감사합니다. 네, 그러면 다음 곡 또 불러봐야겠죠? 다음 곡은 평행선이라는 곡인데요. 우리 여러분들 평행선 아세요? 평행선 다 같이 즐겨주시면 감사하겠습니다. 우리 댄서분들 평행선 들려드릴게요. 어떤 단어가 하나 있을 것 같은데요. 감사합니다. 너무 감사합니다. 사실
다음에 제 뒤에 계신 가수분들이 너무 멋진 대형 가수분들이 많이 계시잖아요. 그래서 제가 조금 앵콜을 해도 되는지 걱정이 돼요. 여러분들 괜찮으시겠어요? 감히 제가 앵콜을 해도 괜찮을까요? 감사합니다. 여러분들 보시는데 춥지 않으시죠? 제가 이렇게 우리 어르신들도 많으신데 제가 이렇게 조금 덜 입고 와서 죄송합니다. 제가 사과축제 온다고 예쁘게 하고 싶어서 이렇게 작년부터 준비했어요. 네, 감사드리고 너무 노여워 마세요. 네, 감사합니다. 다음 곡 그러면 앵콜곡 제가 오프닝이니까 신나게 메들리로 뽑아드리고 돌아가도록 할 텐데요. 우리 여러분들 끝까지 자리 지켜주시고요. 또 안전 유의하시고, 그리고 제 이름이 뭐라고요? 저 정말 크게 듣고 싶어요. 제 이름이 뭐라고요? 감사합니다. 언젠간 저도 많은 팬분들이 제 이름을 외쳐주실 그날까지 열심히 활동하도록 하겠습니다. 그리고 대표축제, 청송사과축제 초대해주셔서 진심으로 감사드립니다. 그러면 저는 마지막 곡 불러드리고 인사드리도록 하겠습니다. 감사합니다. 자, 여러분 승부리 박수 한번 쳐보실게요. 자네는 좋아
네, 다음 무대 이어가겠습니다. 청명한